Good afternoon, my lovely P5 student. Today I have about 5 million students. Good afternoon, P5. Good afternoon, teacher. Good afternoon, teacher. Good afternoon, teacher. How are you? 5 million students. I'm fine, thank you. Thank you. Great. What day is it today? Today is Thursday. Yes. Okay. What the day is it today? What the date is it today? คำถามนี้คืออะไร What the date is it today? วันนี้วันที่เท่าไหร่ Four. วันนี้วันที่เท่าไหร่เมื่อวานวันที่สาม What the date is it today? Four. What the date is it today? Four. Let me share my screen. Can you see my screen now? Today is. Can you see my screen now? Yes. Yes, I can. Okay. What the date is it today? How can you answer this question? You should say today is, right? November. Today is. You have to say Thursday. Today is Thursday. What the date? The fourth. And the month is November. 2021. Okay, repeat after me. Today is. Hello. Repeat after me. The four. Okay. Class. Yes. Okay. ณ ตอนนี้คือเรากำลังพูดถึงวันที่ทีเชอร์ถามว่า What the date is it today? แล้วนักเรียนตอบว่า Today is.เวลาที่เชอร์บอกว่า repeat after me ให้นักเรียนพูดตาม today is Thursday, the fourth, November 2021. Okay, one more. What the date is it today? Today is Wednesday. November 2021. Okay, one more. What the date is it today? Try to speak out. Everyone, try to speak out. คนพยายามพูดออกมานะคะ What the date is it today? What the date is it today?No, don't need to repeat after me. Just answer me the question. One more. What the date is it today? Today, the 4th November 2021. Okay, everybody, what the date is it today? Everybody คือทุกคนเวลาถามอยากให้ทุกคนพยายามพูดออกมานะคะถ้านักเรียนไม่พูดนักเรียนก็จะไม่มีทางพูดภาษาอังกฤษได้เลยนะคะเพราะว่าเรียนภาษาอังกฤษไม่ใช่จำอย่างเดียวโอเค What the date is it today? Today is the fourth November 2021 Okay everybody pleaseWrite the date on your notebook. Please write the date on your notebook. Teacher ให้ทำอะไร Write. Teacher บอกว่าให้ Write. Write. แปลว่าเขียนครับ Please write the date on your notebook. ให้ทำอะไรคะเขียนมันที่ลงในสมุด Okay. Please write the date on your notebook.
ต่อไปหลังจากเขียนวันที่เสร็จแล้วให้นักเรียนเขียนอะไรนะคะโนโหลดค่ะหลุดคืออะไรเอ่ยนักเรียนหลุดแล้วนักเรียนก็เข้ามาใหม่ได้เลยไม่ต้องรอให้อนุมัติเพราะว่าถ้าเราออกไปแป๊บเดียวเราเข้ามาต่อได้เลยอ่ะเสร็จแล้วนักเรียนเขียน second semester second semester semester ตัวนี้แปลว่าภาคเรียนโอเค just tell me again what the date is it today today is Thursday the fourth November 2021 okay and I told you to write second semesterTeacher บอกว่าให้นักเรียนเขียนคำว่า second semester ลงไปด้วย second semester แปลว่าอะไรคะแปลว่าอะไรคะภาคเรียนที่2นะคะโอเค I forgot to share my screen sorry about that โอเคอีกรอบหนึ่งนะคะนักเรียนมองเห็นหน้าจอใช่ไหมคะ Can you see my screen now Yes, I can. Okay, great. Yes, I can. Okay, please tell me again what the date is it today? What the date is it today? Today is Thursday. Mm-hmm. The 4th November 2021. Okay, great. Pilavit, okay. And I told you to writesecond semester what does it mean second semester แปลว่าอะไรภาคเรียนที่2ถูกต้องภาคเรียนที่2นะคะก่อนที่เราจะขึ้นเนื้อหาภาคเรียนที่2เรามาทบทวนเนื้อหาที่เราเรียนไปก่อนหน้านี้นักเรียนยังจำได้อยู่ไหมว่าคำว่า daily routines คืออะไร daily routines คืออะไรจำได้ไหม daily routines คืออะไรจำไม่ได้อ่ะถ้าจำไม่ได้เรามาดูโอเค repeat after me daily routines hello repeat after me แปลว่าผู้ตามนะคะ daily routines daily routine โอเค one more daily routines daily routineโอเค daily routines คืออะไร daily routines คืออะไรคะคืออะไรคะ hello daily routines คืออะไรคะกิจวัตรประจำวันครับหรือกิริยาที่ทุกคนแสดงออกในการดำเนินชีวิตตลอดทั้งวันไม่ว่าจะอยู่ในบ้านแล้วก็นอกบ้านใช่ไหมคะเริ่มจากตื่นนอนเลยตื่นนอนเราจะพูดเป็นภาษาอังกฤษว่าไงพูดว่าไงคะตื่นนอน get up ครับโอเค everybody say that together one two go get up wake up ก่อนอันนี้คือตื่นนอนรู้สึกตัวยังไม่ลุกออกจากที่นอนเนาะ sorry about that wake up repeat after me wake up โอเค wake up ก็คือตื่นก็คือรู้สึกตัวนั่นเองแต่ยังไม่ลุกออกจากที่นอนนะคะรู้สึกตัวเฉยๆโอเค one more wake up hello โอเคต่อไปอันนี้ลุกออกจากที่นอนแล้วพร้อมจะไปทำกิจกรรมแต่ละวันคืออะไรคะ hello คืออะไรคะ get up โอเค great get upEverybody repeat after me. Get up. ถ้าได้ยินคำว่า everybody repeat after me คือให้พูดตามเลยนะคะ Everybody repeat after me. Get up. Get up. Okay. What does it mean? Get up. ตื่นนอนครับตื่นนอนแล้วลุกออกจากที่นอนแล้วพร้อมจะไปทำกิจกรรม Okay. อันนี้อะไรคะห้องน้ำ
อันนี้อะไรอันนี้อะไรเอ่ย get okay repeat after me make the bed make the bed คือทำอะไร make the bed ทำอะไรฮะ make the bed เก็บที่นอนเก็บที่นอนจัดที่นอนนะคะอ่ะต่อไปอันนี้อะไรwash the face wash the face what does it mean wash the face what does it mean คืออะไรคะ wash the face ล้างหน้านะคะต่อไป brush the teeth brush the teeth brush the teeth ทำอะไรคะ brush the teethแปรงฟันแปรงฟันต่อไปอันนี้ล่ะ take a bath take a bath คือทำอะไรคะ take a bath อาบน้ำอาบน้ำอาบที่ไหนอาบแบบไหนล้อมเพลสอาบอยู่ในอ่างอาบน้ำนะคะคำว่า bath คำนี้แปลว่าอ่างอาบน้ำอันนี้ล่ะทำอะไร take a shower take a shower take a shower ทำอะไรอีกคะอาบน้ำอาบน้ำเหมือนกันแต่อาบฝักบัวนะคะ shower ก็คือฝักบัวเหมือนสายฝนนะคะต่อไปอันนี้อะไรอันนี้อะไรคะโอเค repeat after me get dressed get dressed what does it mean get dressed แปลว่าอะไร get dressed แปลว่าอะไรคะแต่งตัวนะคะแต่งตัวนี่ไงเขากำลังถือเสื้อผ้าเขาแต่งตัวอ่ะต่อไปอันนี้ล่ะอันนี้อะไรกินซีเรียลกินซีเรียลกินมื้อไหนซีเรียลมื้อเช้ากินอาหารเช้าภาษาอังกฤษเรียกว่า have breakfast repeat after me have breakfast have breakfast ก็คือกินอาหารเช้านะคะต่อไปไปไหนเนี่ยไปไหนคะไปโรงเรียนไปโรงเรียนภาษาอังกฤษพูดว่าไง Go to school. Repeat after me. Go to school. ต่อไปอันนี้ทำลาย Okay. คำว่าเรียนมี2คำนะคะนักเรียนสามารถพูดได้คำแรกหรือคำที่2ก็ได้อ่ะคำแรกพูดตาม study ก็คือเรียนนะคะเรียนในห้องเรียนนี่แหละเขาเรียก study ต่อไปอีกคำหนึ่งเรียนวิชาแรก start the lesson คำว่า start ก็คือเริ่ม lesson คือบทเรียนโอเค one more study start the lesson ก็คือเริ่มเรียนนะคะต่อไปอันนี้ล่ะอันนี้ทำอะไรทำเหมือนซีเรียลเมื่อกี้ทานข้าวเที่ยงค่ะทานอาหารกลางวันนะคะโอเค repeat after me have lunch โอเค have lunch ก็คืออาหารกลางวันนะคะต่อไปอันนี้ไปไหนเนี่ยไปไหนคะไปห้องสมุดไปห้องสมุดจะพูดว่าไงไปห้องสมุดโอเค repeat after me go to the library โอเค go to the library คำว่า library คำนี้อ่านออกเสียงว่า library แปลว่าห้องสมุดนะคะต่อไปอันนี้ล่ะทำอะไรคะเล่นฟุตบอลภาษาอังกฤษพูดว่า play football
repeat after me play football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  ก็คือเล่นฟุตบอลนะคะอ่ะถึงเวลาแล้วไปไหนเนี่ยไปไหนคะกลับบ้านกลับบ้านโอเค repeat after me go back home go back home go back home ก็คือกลับบ้านนะคะอ่ะต่อไปทำอะไรเนี่ยชีวิตประจำวันของเด็กนักเรียนก็ต้องทำการบ้านนะคะโอเครีวิทอาร์ตมี do the homework do homework one more do the homework do the, do the homework ก็คือทำการบ้านนะคะอ่ะต่อไปอันนี้ทำอะไรคะกินข้าวครับกินข้าวมื้อไหนมื้อเย็นนะคะพูดว่าไง have dinnerHave dinner นะคะก็คือกินข้าวเย็นทำอะไรคะเนี่ยดูทีวีค่ะดูทีวีดูทีวีภาษาอังกฤษพูดว่าไงโอเค repeat after me watch TV hello watch TV โอเค great ต่อไปอันนี้เหรอคะจะทำสุดท้ายของวันไปไหนเข้านอนครับเข้านอนภาษาอังกฤษพูดว่าไงโอเค repeat after me go to bed go to bed โอเค pass class yes yes turn your camera on please turn your camera on please turn your camera on ก็คือเปิดกล้องหน่อยนะคะเปิดกล้องหน่อยค่ะOkay, turn your camera on, please. I would like all of you to read the words of daily routines. I would like all of you to read the words of daily routines. Are you ready? Yes. Okay, go ahead. One, two, go. Wake up. Wake up. Everybody try to speak out. One more.Wake up. Okay, great. Next. Get up. Hmm? Get up. One more. Get up. Okay, get great. Up. Get up. Next.Make the bed. Okay, make the bed. Okay, next. Wash the face. Wash the face. Great. Okay, next. Brush the teeth. Brush the teeth. Okay, next.Okay, take a bath. Okay, next. Take a shower. Everybody, try to speak out. Don't just sit and listen to your friends. Take a shower. Okay, great. Take a shower. Okay, next.Get dressed. Get dressed. Get dressed. Okay, next. Have breakfast. Have breakfast. Hello. Have breakfast. Have breakfast. And next.Go to school. Go to school. Go to school. Next. ยามยกมือว่าไงเอ่ยกดผิดค่ะโอเคอ่ะมีสองคำคำแรกก็คือเรียนปกติเลยพูดง่ายๆ study study โอเคคำที่สองเริ่มเรียนวิชาแรก
Start the lesson. Start the lesson. Start the lesson. Okay. ต่อไปทำอะไรคะ Have lunch. Have lunch. Have lunch. Okay. ต่อไปค่ะ Go to library. Go to the library.Go to the library. Go to the library. Okay. Next. Play football. Play football. Okay, next. Go back. Go back home. Go back home. Okay, next.Do the homework. Do the homework. Okay, next. Have dinner. Have dinner. Okay, great. And watch TV. Okay, next. Go to bed. Okay, go to bed. Go to bed. Okay. Class.Yes. How many students are there? How many students are there? แปลว่าอะไร Five. แปลว่ามีนักเรียนกี่คน Teacher ถามว่า How many students are there? นักเรียนตอบ There are five. อะไร Okay. ถามใหม่ How many students are there?There are five students. Okay. Okay. Could you please turn your camera on? And turn your microphone on as well. I'm going to ask you. Yeah. And Yaya, turn your camera on, please.ฟังนะทีเชอร์จะถามนะมีอยู่นะตอนนี้มีอยู่6ล้านคนเอ้ยมี5ล้านคนรวมทีเชอร์เป็นคนที่6ล้านโอเคโจโจ how to say แปลว่าพูดอย่างไรนะคะ how to say กินข้าวเช้า in English have breakfast great okay yeah turn your microphone on pleaseOkay, that means you are not here. I won't ask you. Okay, Niniu. How to say ไปห้องสมุด in English? Niniu, อยู่ไหม? How to say ไปห้องสมุด in English? Go the right place.Go to the library. Repeat after me. Go to the library. Go to the library. Library. Go to the library. Okay. Go to the library. Okay. Pilawit, how to say อาบน้ำ อาบแบบไหนก็ได้เลือกมาหนึ่งแบบ How to say อาบน้ำ Take a bath. Okay, great.Yam, how to say กินอาหารกลางวัน in English? How to say กินอาหารกลางวัน in English? Hello? Okay. Everybody, could you please tell me what are the daily routines that you can remember? ที่เชื่อบอกว่าให้นักเรียนบอกกิจวัตรประจำวันที่นักเรียนสามารถจำได้มาบอกมาเลยพูดออกมาพร้อมกันได้เลยนะคะ one two go wake up okay what else have lunch what else have breakfast what else clean the house Right? Go to school. Jojo, what did you say?
Clean the house. Clean the house. What else? Play football. Play football. What else? Go to school. Go to school. What else? Go to the library. Go to the library. What else? Back up. Back up. ใช่ไหมใช่ back up ไหมเราพูดว่า back up ไหมเมื่อกี้เราอ่านว่า back up ไหม Go home. Go back home. Go back home. What else? What else? Hello. What else? Study. Study. Okay. What else? Study. What else? Hello.มีอีกไหมมีอีกไหมระหว่างวันนักเรียนทำอะไรบ้างนักเรียนคิดออกมาพยายามพูดออกมามีอะไรอีกคะ Do the homework. Do the homework. Watch TV. Watch TV. What else? What else? จำอะไรได้บ้างเมื่อกี้เนี่ยยังไม่หมดนะคะที่ให้ดูเมื่อกี้ยังไม่หมดเลย Go to bed. What else?Make the bed. Make the bed. What else? หมดหรือยังนักเรียนคิดว่าหมดหรือยัง Brush the teeth. Brush the teeth. But okay, great. What else? Get dressed. Get dressed. แต่งตัว What else? Hello. หมดหรือยังหมดหรือยังมาควบคู่กันกับ brush the teeth ทำอะไร brush the teeth มาควบคู่กันกับอาบน้ำทำอะไรอะไร shower take a shower คืออาบน้ำแต่ควบคู่กันกับ brush the teeth ในส่วนนี้คืออะไรคะ wash อะไร wash อะไรwash the face wash the face นะคะ wash the face. โอเควันนี้นักเรียนได้นักเรียนได้เรียนคำศัพท์เกี่ยวกับกิจวัตรประจำวันกิจวัตรประจำวันมันพูดเป็นภาษาอังกฤษว่าไงนะ daily routine daily routines กิจวัตรประจำวันก็คือสิ่งที่เราทำตั้งแต่ตื่นนอนเลยไม่ว่าเราจะอยู่ในบ้านหรือว่านอกบ้านกิริยาต่างๆที่เราทำอยู่สม่ำเสมอมันเป็นกิจวัตรประจำวันทั้งนั้นเลยนะคะทีนี้ก่อนหน้านี้เราเรียนเรื่องความถี่ของและความบ่อยของกิริยานักเรียนยังจำได้อยู่ไหมความถี่และความบ่อยของกิริยาจำได้และความบ่อยของกิริยาภาษาอังกฤษมันค่อนข้างจะเรียกยากคือ adverb of frequency adverb of frequency โอเค let me share my screenadverb of frequency อันนี้คือเราทบทวนนั่นนี่เรายังไม่ได้ขึ้นเรื่องใหม่เลยนะคะก่อนที่เราจะขึ้นเรื่องใหม่เรามาทบทวนเรื่องเก่าให้มันแม่นยำก่อนนะคะโอเค can you see my screen now yes I can okay everybody repeat after me adverbs hello adverb of frequencyชื่อมันค่อนข้างจะยากนะคะ adverb of frequency คืออะไรอ่ะนักเรียนอ่านความหมายของมันคำกริยาวิเศษคำที่ใช้บอกถึงความถี่ความบ่อยของกริยาส่วนมากจะเป็นรูปธรรมส่วนมากจะเป็นรูปประธานแสดงออกโอเคคำกริยาวิเศษหรือที่เราเรียกภาษาอังกฤษชื่อยากๆเนี่ย adverbs of frequency เนี่ยก็คือกริยาวิเศษมันเป็นคำที่เราเอามาใช้บอกถึงความถี่ของและความบ่อยของกริยาที่ประธานกระทำส่วนมากมันจะเป็นสิ่งที่มองเห็นนะคะรูปประธรรมก็คือสิ่งที่มองเห็นมันจะเป็นลักษณะนำมาใช้เป็นเปอร์เซ็นต์นะคะและจะเห็นในประโยค present simple ก็คือเป็นรูปปัจจุบันนั่นเองนักเรียนดูลักษณะการใช้รูปประโยคของมันจะเป็น subject subject คืออะไร subject subject คือ
ประธานsubject คือประธานประธานคือผู้แสดงกริยานะคะต่อไปบวก adverb of frequency เมื่อกี้นี่แหละตัวเนี้ยมันคืออะไรเดี๋ยวต่อไปเราจะเห็นนะคะแล้วก็บวกอะไรบวก verb verb คืออะไร verb คือกริยานะคะอ่ะ100%ประธานทำสิ่งนั้น 100% เลยคือไม่มีบกพร่องเลยนะคะก็คือเสมอเราอาจจะพูด2รอบเป็นเสมอๆก็ได้นะคะคือทำอยู่เสมอๆโอเค repeat after me always hello always ต่อไปประมาณ 80%Usually ก็คือปกตินะคะปกติ 80% usually โอเคประมาณ 50% often often ก็คือบ่อยๆนะคะบ่อยๆประมาณ 30% ไม่บ่อยนะคะนานๆครั้ง sometimes บางครั้งนั่นเองศูนย์เปอร์เซ็นต์คือไม่เคยทำเลย never ไม่เคยนะคะไม่เคยไม่ทีนี้เราจะนำมาใช้ในรูปประโยคอย่างไรนักเรียนอ่านประโยคที่นักเรียนเห็นพร้อมกันค่ะ Read the sentence together 1 2 go Hello I sometimes get up I sometimes get up late Okay repeat after meI sometimes get up late. Get up late. Okay, one more. I sometimes get up late. I sometimes get up. Okay. ก็คือ sometimes แปลว่าอะไรคะบางอะไรบางครั้งบางครั้งไอแปลว่าอะไรไอคือใครฉันนะไอคือฉันโอเค get up what does it mean get up ตื่นนอนตื่นนอน what does it mean late สายlate ก็คือสายหรือช้าโอเค I sometimes get up late what does it mean I sometimes get up lateในเรื่องเอาคำพวกนี้มาเรียงให้มันเป็นประโยคที่สมบูรณ์ I sometimes get up late ไอ้นะคะบางครั้งฉันตื่นนอนสายหรือเราจะบอกว่าฉันตื่นนอนสายบางครั้งก็ได้นะคะหรือบางครั้งฉันเนี่ยตื่นนอนสายก็ได้มันก็วนเวียนกันอยู่ในประโยคที่ว่าบางครั้งนะฉันตื่นนอนสายฉันไม่ได้ตื่นเช้านั่นเองนะคะนี่คือลักษณะการใช้Adverb of frequency. ต่อไปประโยคที่สอง Okay. Could you please read the sentence together? 1, 2, go. And now. Okay. Get up. Okay, great. Everybody repeat after me. Anna. Often. Gets up. Early. Anna เป็นชื่อคนใช่ไหม Anna. Often แปลว่าอะไร Often. เมื่อกี้บอกไปแล้ว Often แปลว่าบ่อยๆ Gets up. What does it mean gets up?อะไรคะ get up ตื่นนอน early ตรงข้ามกับเมื่อกี้ตรงข้ามกับ late early แปลว่าอะไร
เช้าเช้าก็ได้แต่เนิ่นก็ได้เร็วก็ได้พูดง่ายๆก็คือไม่ได้ตื่นสายนั่นเอง Anna often gets up early แปลว่าอะไร Anna often gets up early Anna ตื่นเช้าแปลว่าอะไรคะอะไรคะ often บ่อยๆนะคะแอนนาตื่นนอนแต่เช้าบ่อยๆตื่นนอนแต่เช้าบ่อยๆโอเคอ่ะทีนี้โอเค please turn your camera on please turn your camera on I would like you to read the words of adverb of frequency together start from the first until the last One, two, go. Hello. Teacher, ทำอะไร I would like you to read. Teacher, ทำอะไรคะ Read. Read แปลว่าอ่าน Okay, one, two, go. Always. Great. Yes. Usually, great. Uh-huh. One. Often. Great. This one. Sometimes. Great. Sometimes. And this one. Never. ทั้งหมดทั้งมวลที่เราพูดมามันคือ adverb of frequency ชื่อมันค่อนข้างจะยากนะคะชื่อมันค่อนข้างจะยาวมันคืออะไรมันคือคำที่บอกถึงความถี่ความบ่อยของกริยาที่ประธานกระทำนะคะในหนังสือนักเรียนก็มีในหนังสือนักเรียนก็มีนักเรียนไปทบทวนได้นะคะแล้ววันที่เราเจอกันอีกทีก็คือพรุ่งนี้นะคะเราจะมาดูว่าถ้าเราจะนำไอadverb of frequency ไปใช้ในรูปประโยคไปใช้บอกว่าประธานทำสิ่งเนี้ยบ่อยประธานทำสิ่งเนี้ยบางครั้งประธานทำสิ่งเนี้ยเสมอเราจะพูดว่ายังไงนะคะสิ่งที่เราจะนำไปใช้ได้ก็คือ daily routine daily routine คืออะไร daily routine คืออะไรเคยได้ยินไหม daily routine ประจำวันกิจวัตรประจำวันก็คือสิ่งที่เราทำใช่ไหมคะสิ่งที่เราทำไม่ว่าจะอยู่ในบ้านหรือนอกบ้านเราทำตลอดทั้งวันเลยเราสามารถเอาคำพวกนี้ไปบรรยายได้นะคะโอเคเดี๋ยววันนี้เราไปทบทวน daily routine ไปจด daily routine ใส่ในสมุดนะคะไปจดเรียงมาเลยมีอะไรบ้างแล้วก็จดความหมายคำอ่านมันไม่ต้องจดนะคะให้นักเรียนจดแค่ภาษาอังกฤษแล้วก็ความหมายแล้วนักเรียนก็ฝึกพูดจำให้มันได้หลังจากนั้นนักเรียนจด adverb of frequency ลงไปด้วยนะคะ adverb of frequency มันมีกี่คำกี่เปอร์เซ็นต์นักเรียนก็ใส่เข้าไปนะคะเดี๋ยวพรุ่งนี้ เรามาเจอกันในหัวข้อ how to use the adverb of frequency in sentences ก็คือเราจะเอาไอ adverb of frequency มาทำเป็นประโยคได้อย่างไรนะคะOkay, before going to say goodbye today, Jojo, do you have any questions? No, I don't. Yaya? No, I don't. Pilawit? No, I don't. Yam? Kay Amolat? No, I don't. No, I don't. Okay, if you don't have any questions, it's time to say goodbye. See you.จะอยู่เมื่อไหร่คะ on see you tomorrow what time is it at 11 o'clock okay goodbye thank you teacher see you tomorrow have a nice day thank you you too goodbyeHello. Good morning, my students.
Good morning, teacher. Good morning, teacher. I'm fine, thank you. I haven't asked you, Pilavit. Teacher ยังไม่ได้ถามเลย ตอบซะงั้นอะ โอเค How's the weather, Jojo? How's the weather over there? How's the weather? It's sunny. It's sunny. Pilavit, how's the weather? It's sunny. How are you? It's sunny. Huh? How are you? I'm good. Okay, great. Yam, how are you? I'm fine, thank you. Okay, Niniu, how are you? I'm fine, thank you. Bai Bun, how are you? I'm fine, thank you. Okay, what the date is it today? What the date is it today? Today is Friday. Mm-hmm. What the date? The Friday, November 2021. วันที่มันใช่เดอะไฟไหมลำดับที่มันใช่เดอะไฟไหมจำได้ไหมสอนไปแล้วโอเค let's see my screen can you see my screen now yes I can okay I asked you what the date is it today what does it mean what the date is it todayWhat does it mean? แปลว่าหมายความว่ายังไง What the date is it today? วันนี้วันที่เท่าไหร่วันนี้วันที่เท่าไหร่วันนี้วันที่เท่าไหร่เราก็เริ่มจาก Today is Friday Friday วันนี้วันที่เท่าไหร่เมื่อวานวันที่4วันนี้วันที่5ลำดับที่5ก็เป็น the อะไรThe อะไร The นี่นี่กำลังเขียนให้ดู The อะไร The fifth The fifth แล้วก็เดือนเดือน November November 2021 Okay I ask you again What the date is it todayToday is Friday, Friday. November 2021. Okay, today is Friday, November, no, sorry. Today is Friday the 5th, November 2021. Okay, everybody, please write the date on your notebook. Please write the date on your notebook. Okay.What we did yesterday? What we did yesterday? Yesterday we did about daily routines, right? Daily routines. What does it mean, daily routines? What does it mean? Daily routines. กิจวัตรประจำวันอะเราเริ่มจากสิ่งแรกที่เราทำอยู่บนเตียงไก่ขันเอกอีเอกเอกเราทำไงเราตื่นนอนเราทำอะไรคะตื่นนอนครับไก่ขันให้เราตื่นแล้วก็ลืมตาขึ้นมายังงัวเงียอยู่เลยอยู่บนที่นอนภาษาอังกฤษพูดว่า wake up โอเค great wake up โอเคตั้งสติเสร็จแล้วลุกออกจากที่นอนบิดขี้เกียจทำทุกอย่างลืมตาอ้าปากกางแขนกางขาก็ว่าไปทำอะไรคะเลยทำอะไรคะ get up get up โอเคต่อจากนั้นลุกไปเลยไม่ได้เด็กดีจะต้องทำอะไรคะ make the bed one more make the bed make the bed make the bed ต่อไปกระโดดออกจากที่นอนเสร็จแล้วพับผ้าพับผ่อนพับผ้าห่มเสร็จเรียบร้อยทำอะไรคะ Hello ล้างหน้าภาษาอังกฤษ wash the face wash
Wash the face. Wait, wash the face. ล้างหน้าเสร็จแล้วสิ่งที่ลืมไม่ได้จะต้องทำอะไรคะแปรงฟันอือหือว่าไง Brush the teeth. Okay, great. Brush the teeth. Brush the teeth. Okay, ต่อไปไงคะทำอะไรเนี่ย take a bath take a bath take a bath มี2ทางเลือกอีกทางเลือกนึงคือ take a shower take a shower take a shower นะคะต่อไปใส่ชุดวันเกิดออกข้างนอกมันก็กระไรกระไรอยู่ทำอะไรคะ get dressed get dressed get dressedต่อไปกองทัพต้องเดินด้วยท้องทำอะไรคะกินซีเรียลกินซีเรียลกินอะไรก็ได้ตอนเช้าใช่ไหมเรียกว่า Have breakfast Have breakfast ต่อไปสวมแมสสวมรองเท้าล้างมือเรียบร้อยไปเดินไปไหนคะโรงเรียนครับนะตอนนี้ยังไปโรงเรียนอยู่ใช่ไหมเดี๋ยวอนาคตใกล้ๆก็จะได้ไปโรงเรียนจริงก็คือ go to the school go to school go to school โอเคมาโรงเรียนมาทำอะไรไม่ได้มาเล่นอย่างเดียวนะคะมาสิ่งแรกที่ต้องทำคือ study หรืออีกอันนึงคือ start the lesson โอเค great โอเคต่อไปพลังงานเริ่มจะลดถอยแล้วทานลันช์กินข้าวทานอาหารกลางวันทานลันช์นะคะไปที่วันครูเซ็นทรัลใช่ไหมไปที่สหกรณ์ใช่ไหมคะเสร็จแล้วชั่วโมงแรกตอนบ่ายไม่ได้เรียนอุ้ยหาความรู้เข้าสู่ร่างกายดีกว่าไปไหนคะGo to the library. Go to the library. Go to the library. Okay. พักผ่อนหน่อยพักผ่อนหน่อยเรียนมาทั้งวันเครียด Play football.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  Okay. วู้ยวิ่งจะตกบันไดถึงเวลาละไปไหนคะกลับบ้านครับว่าไงคะGo back home. Go back home. Go back home. Okay. ไม่ลืมนะนะคะไม่ลืมหน้าที่ตัวเองทำอะไรคะ Do the homework. Do the homework. Do the homework. Okay. ของว่างของว่างเติมอาหารเข้าสู่ร่างกายหน่อย Have dinner. Have dinner. Have dinner. Okay.หาความบันเทิงเข้าสู่ร่างกายว่าไงที่เชื่อครับผมขออนุญาตออกไปแป๊บหนึ่งนะครับโอเคอะไรเนี่ยอะไรเนี่ย watch TV watch TV watch TV โอเคต่อไปถึงเวลาไปเข้าเฝ้าพระอินทร์แล้วไปไหนคะ go to bed go to the bed โอเค go to bed go to bed โอเค everybody repeat after meRepeat after me คืออะไรคะ I start Repeat after me Repeat after me แปลว่าอะไร I start Okay Wake up Wake up Wake up Okay Get up Get up Get up Make the bedMake the bed. Wash the face. Wash the face. Wash the face. Brush the teeth. Brush the teeth. Take a ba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 th. Take a shower. Take a shower. Take a shower.Get dressed. Get dressed. Have breakfast. Have breakfast. Have breakfast.
Go to school. Go to school. Go to school. Study. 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 Start the lesson. Start the lesson. Have lunch. Have lunch. Go to the library. Go to the library. Play football. Play football. Go back home. Go back home. Go back home. Do the homework. Do the homework. Have dinner. Have dinner. Watch TV. Watch TV. And go to bed. Go to bed. Go to bed. Okay. เมื่อวานเราได้ทบทวน adverb of frequency ใช่ไหมคะมันคืออะไร adverb of frequency มันคืออะไรคะ adverb of frequency มันคืออะไรมันคือคำที่ใช้บอกความถี่ความบ่อยของกริยาที่ประธานแสดงออกใช่ไหมส่วนมากจะใช้กับกริยาที่มองเห็น 100% เราจะพูดว่าไง Hello Am I talking alone? Right. 100% พูดว่าAlways, always, always. 80% พูดว่า usually, usually. 50% พูดว่า often, often. ออกเสียงว่า often, often.Often ถึงมันจะเป็นท้อนอาหารก็จริงแต่มันเป็นเสียงมหัศจรรย์นะคะมันจะออกเสียงตัว F เป็น Often นะคะ Often โอเค 30% พูดว่า Sometimes Sometimes นักเรียนอย่าลืมเสียง S ด้วย Sometimes Sometimes โอเค Great และ 0% พูดว่า Never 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 โอเคCould you please read the sentence together? One, two, go. I sometimes get up late. Okay, one more. I sometimes get up late. Okay, repeat after me. I sometimes get up late. I sometimes get up late. What does it mean? I sometimes get up late.What does it mean? What does it mean sometimes? บางครั้งครั้งฉันอะไร get up ตื่นนอนช้าตื่นนอนช้าหรือตื่นสายใช่ไหมต่อไปอันนี้คือตัวฉันต่อไป Could you please read the sentence together? One, two, go. Would you Get up. Often get up. Okay, repeat after me. Anna often gets up early. Anna often get up early. Okay, what does it mean? Anna often gets up early. What does it mean? Anna ตื่นนอนช้า Often.Often. What does it mean often? Bye-bye. Bye-bye. ก็คือแอนนาตื่นนอนเช้าหรือตื่นแต่เช้าบ่อยๆนั่นเองโอเคทั้งหมดทั้งมวลที่เราพูดไปมันเป็น daily routines แล้วก็ adverb of frequency วันนี้เราจะมาดูอีกหนึ่งเรื่องที่มันเกี่ยวข้องกันโอเค Can you see my screen now? Hello? Hello?Can you see my screen now? Yes. Wait. Okay, repeat after me. How often? How often? คำนี้อ่านว่า how.
how นะไม่ใช่ how นะ how คำนี้อ่านว่า often มันเป็นสิ่งมหัศจรรย์ often often โอเค how often often แปลว่าอะไรบ่อยๆครับบ่อยๆ how แปลว่าอะไรใครทราบเท่าไหร่ครับ how ถ้าไปอยู่กับ much จะแปลว่าเท่าไหร่ถ้าไปอยู่กับ many จะแปลว่าจำนวนเท่าไหร่แต่มาอยู่คนเดียวแปลว่าอย่างไรจำได้ไหมที่เชอร์ถาม how do you go to school how do you go to school จำได้ what does it mean what does it mean how do you go to school คุณไปโรงเรียนอย่างไรถูกต้องคุณไปโรงเรียนอย่างไรถ้า how ไปอยู่คนเดียว how จะแปลว่าอย่างไรแต่ถ้า how ไปอยู่กับชาวบ้าน how จะเปลี่ยนไปตามความหมายของชาวบ้านที่ชาวบ้านให้ how เปลี่ยนตาม how มาอยู่กับ often how จะเปลี่ยนไปเป็นอะไรคะบ่อยแค่ไหนถูกต้องโอเค how often repeat after me how often how often how often แปลว่าบ่อยแค่ไหนนะคะมันเป็นคำถามที่ขึ้นต้นด้วยอะไรคะ how มันเป็นคำถามที่ขึ้นต้นด้วยอะไรคะมันเป็นคำถามที่ขึ้นต้นด้วยอะไรคะh ครับตัวเดียวเหรอมันเป็นคำถามที่ขึ้นต้นด้วยอะไรคะ wh นะคะ wh ซึ่งคำถามที่ขึ้นต้นด้วย wh มันมีชื่อของมันคือ question words repeat after me question words question word what does it mean questionWhat does it mean question? Question. คำศัพท์คำถามหรือเปล่าคำถาม question แปลว่าคำถาม What does it mean words? What does it mean words? คำศัพท์คำมาอยู่รวมกัน question words คืออะไรคือคำถามที่ขึ้นต้นด้วยคำศัพท์ wh นะคะชื่อมันคือ question wordsทีนี้นักเรียนมาดูโครงสร้างการใช้ how often มันอยู่ตรงไหนคะมันอยู่ตรงไหนของประโยค how often มันอยู่ตรงไหนของประโยคในโครงสร้างอยู่ที่ไหนคะหน้าประโยคครับอยู่หน้าสุดเลยใช่ไหมคะจำไว้ how often จะไม่ไปอยู่ที่อื่นนะคะจะอยู่ได้คือข้างหน้าเพื่อนเพราะมาช่วยให้เพื่อนเป็นคำถามที่มีความหมายว่าอะไรคะบ่อยแค่ไหนถูกต้อง How often บวกด้วยอะไรคะ Verb to บวกด้วย Verb to do นักเรียนยังจำได้อยู่ไหม Verb to do มีกี่ตัวที่เป็นปัจจุบัน2ตัวครับ2ตัวคืออะไร Do does ครับ Do และ does นะคะ Very good Do and does อันนี้เรากำลังทบทวนความทรงจำนะคะบุญเก่าแต่ปางก่อนที่เราเรียนมาก่อนหน้านี้นะคะต่อไปบวก subject อะไรคือ subject ประธานครับประธานมีใครบ้างที่เป็นประธานได้ he she it I you we they ครับhe she it I you we they เป็นชื่อคนคนเดียวเป็นประธานได้ไหมจิมมี่ก็เป็นได้ไหมได้นะคะชื่อคนถ้าจิมมี่แอนด์จอห์นเป็นประธานได้ไหมได้ครับโอเคก็คือผู้ที่ทำหน้าที่กระทำกิริยาต่อไปตัวสุดท้ายคืออะไรคะตัวสุดท้ายคือ verb นะคะ verb verb คืออะไรกริยากริยาใช่ไหมคะทีนี้จำไว้ว่าHow often จะต้องอยู่ที่ไหนหน้าประโยคครับหน้าประโยคเท่านั้นนะคะแล้วก็ตามด้วย verb to do แล้วก็ตามด้วย subject แล้วก็ตามด้วย verb นะคะเดี๋ยวนักเรียนไปเขียนโครงสร้างของประโยคการใช้ how often ลงในสมุดนะคะโอเคอ่ะต่อพี่เชื่ออยากถามว่าคุณไปกรุงเทพบ่อยแค่ไหน
อยู่ครบเลยคุณไปกรุงเทพบ่อยแค่ไหนอะไรต้องอยู่ข้างหน้าสุดเมื่อกี้ How often How often ต้องอยู่หน้าสุด How often เขียนไว้ตรงนี้ดีกว่า How often ดูนะว่าเราจะเรียงถูกไหมโอเคต่อด้วยต่อได้อะไรคะประธานครับหือ verb to do verb to do จะต้องใช้ตามประธานใครเป็นประธานใครเป็นประธานคุณครับคุณเป็นประธานคุณภาษาอังกฤษพูดว่า you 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 ก็ต้องอยู่ตรงนี้เพราะ you เป็น subject ไม่ได้ต่อจาก how often แต่คำที่ต่อจาก how often ก็คือ verb to do verb to do ที่มากับ you ก็คือคำว่า do ครับ do ต่อไปครบยังเป็นประโยคที่สมบูรณ์หรือยัง how often do youหลังยูคือคำประเภทไหนกริยาครับกริยากริยาคืออะไรคะ verb ครับ verb นั่นแหละคือคำว่าอะไรในนี้ go go ถ้าถามว่าโครงสร้างประโยคแค่นี้มันสมบูรณ์หรือยังในความจริงมันสมบูรณ์ตามโครงสร้างแล้วนะแต่มันยังไม่สมบูรณ์ตามความหมายถูกไหม how often do you goคุณไปบ่อยแค่ไหนแล้วคุณไปไหนอ่ะมันต้องมีส่วนเติมเต็มส่วนเติมเต็มก็คือสถานที่ที่ไปเคยบอกไปแล้วว่าถ้ากริยาที่เป็นการเคลื่อนที่เคลื่อนไหวจะต้องกั้นด้วยคำว่าอะไรถูกใช่ไหมคะไปต้องไปให้ถึงเอาถูกมากั้นสถานที่ที่ไปก็คือกรุงเทพก็คือบางกอกนะคะบางกอกบางกอกนั่นแหละบางกอกโอเคอ่ะทีนี้นักเรียนได้ประโยคมาแล้วนักเรียนลองอ่านสิคะว่ามันอ่านว่าอย่างไร How do you go to Bangkok How often do you go to Bangkok โอเคตอนนี้เหลือนักเรียน2ล้านเองเหรอที่เหลือไปไหนหมดโอเค Read the sentence together 1 2 go How often do you go to Bangkok How often do you go to Bangkok โอเค Repeat after meHow often do you go to Bangkok? How often do you go to Bangkok? How often do you go to Bangkok? โอเคเดี๋ยวไปฝึกนะ How often do you go to Bangkok? มันถูกต้องไหมถูกต้องตามโครงสร้างที่เราดูมาเมื่อกี้นะคะทีนี้เรามาดูประโยคนี้เดี๋ยวขอลบก่อนเดี๋ยวมันจะเข้าสู่โมเมนต์ของความตาลาย Where is myarrow โอเคเดี๋ยวลบก่อนนะคะขนาดนี้ยังอ่านออกเลยว่ามันคืออะไรบ้างอะไรไม่มันตาลายไงโยเดี๋ยวมันจะตาลายมันตาลายนิดนึงครับตาลายนิดนึงอ่ะเดี๋ยวลบนิดนึงก็ได้นะถ้างั้นไม่ลบเยอะลบหมดเลยดีกว่าเพื่อความสดใสของประโยคเราลบแล้วนะคะยางลบพิเศษของเราโอเคอ่ะคิวคืออะไรคะคิวQ คืออะไร question A คืออะไรคะ answer okay what does Q say what does Q say read the sentence together one two go how often okay one more how often do you go swimming okay repeat after me how often do you go swimmingHow often do you go to swim? ไม่มีทูนะเอาใหม่ How often do you go swimming? How often do you go swimming? นักเรียนอาจจะงงเอ๊ะเมื่อกี้ทีเชอร์บอกว่าหลังโกให้กั้นด้วยทูมันมีสองแบบมันมีแบบที่กั้นด้วยทูและกั้นและไม่มีทูกั้นตามหลัง ing ได้เลย swim แปลว่าว่ายน้ำเติม m อีกตัวนึงเป็นกฎของมันแล้วก็เติม ing ก็คือแปลว่าการว่ายน้ำการว่ายน้ำไปว่ายน้ำนั่นเองนะคะไปว่ายน้ำ How often do you go swimming คุณไปว่ายน้ำบ่อยแค่ไหนถูกไหมแปลแบบนี้ไหม A คืออะไรคะ A คืออะไร Answer one คนตอบจะต้องเรียกตัวเองว่าอะไรเขาเรียกเราว่า you แล้วอ่ะเราเรียกตัวเองว่า I
เราก็ตอบไปเลย I go swimming โอเคนักเรียนดูคำนี้นักเรียนลองอ่านคำนี้ให้ที่เชื่อฟังหน่อย once a week โอเครีพีทตามตัวมี once a week once a week once a week อันนี้แปลว่าอะไรทุกสัปดาห์ครับคำสีแดงๆที่ที่เชื่อเขียนเนี่ยแปลว่าอะไรหนึ่งครับแปลว่าหนึ่งอ่านว่าวันใช่ไหมค่ะอ่านว่าวันไอเนี้ยก็ไม่ได้ต่างกันเลยเพียงแค่ออกเสียง ce ก็คืออ่านว่า once repeat after me once a week แปลว่าอะไรเวลาแปลภาษาอังกฤษหนึ่งบอกไปแล้วว่าแปลจากข้างหลังมาข้างหน้าสัปดาห์หนึ่งครั้งอะไรนะคะสัปดาห์ละ1ครั้งถูกต้องสัปดาห์ละ1ครั้งฉะนั้นฉันไปว่ายน้ำสัปดาห์ละ1ครั้งพูดว่า I go swimming once a week โอเค great I go swimming once a week ต่อไป What does Q say want to go how often คำถามผิดเดี๋ยวนะคำถามผิดเปลี่ยนมันต้องตัวนี้โอเค read the question together want to go hello how do you do how often does she go shopping okay read it together one two go how often does she go shopping okay repeat after me how often does she go shopping how often does she go shopping okay what does it mean how often does she go shopping what does it mean shoppingบ่อยแค่ไหนเธอไปซื้อของเธอไปช้อปปิ้งบ่อยแค่ไหนประธานเป็นใครชีประธานเป็นชีก็ยังคงมาตอบชีเหมือนเดิมเพราะไม่เกี่ยวกับเราเลยใช่ไหมชีเป็นบุคคลที่3ซึ่งไม่ได้เกี่ยวกับเราเลยฉะนั้นเราก็เรียกเธอเหมือนเดิมว่าชีต่อไป she goes shopping twice a week คำนี้อ่านว่า twiceOkay, repeat after me. She goes shopping twice a week. She goes shopping twice a week. Okay. คำนี้แปลว่าอะไรตัว O นะตัวข้างหลังคำนี้แปลว่าอะไรคะ To แปลว่าอะไรสองเขียนคล้ายๆกันไหมเนี่ยเขียนคล้ายๆกันไหมเขียนคล้ายๆกันมีแค่ไอ้ CE เพิ่มเข้ามาเหมือนไอ้เมื่อกี้เลยใช่ไหมค่ะฉะนั้นลองเดาซิ twice a week แปลว่าอะไรสัปดาห์ละ2ครั้งต้องโอเค she goes shopping twice a week repeat after me she goes shopping twice a week twice ออกเสียงด้วย twice โอเคก็คือเธอไปซื้อของสัปดาห์ละ2ครั้งใช่ไหมต่อไปโอเค could you please read what Q says how often does Jimmy go jogging เพื่อนที่เชื่อชื่อว่าจิมมี่ก็เลยให้เป็นผู้หญิงแต่ถ้าเพื่อนพวกเราชื่อจิมมี่เป็นผู้ชายพวกเราก็เรียกเพื่อนว่าเรียกว่า hello ถ้าเพื่อนเป็นผู้ชายเรียกเพื่อนว่าจิมมี่มันเป็นได้ทั้งผู้หญิงทั้งผู้ชายถูกไหมเราสามารถเรียกได้ทั้งฮีและชีอ่ะทีนี้เพื่อนที่เชื่อเป็นผู้หญิงเรียกเพื่อนที่เชื่อว่าชีโอเค how often does Jimmy go jogging what does it mean how often does Jimmy go jogging what does it mean hello jogging บ่อยแค่ไหนจิมมี่ไปวิ่งจ็อกกิ้งก็คือวิ่งหย่อๆใช่ไหมไม่ได้วิ่งเร็วไม่ได้วิ่งแข่งนะคะจิมมี่ไปวิ่งจ็อกกิ้งบ่อยแค่ไหนจิมมี่เป็นผู้หญิง she goes jogging every day she goes jogging every day
จ้ะ every day มันต้องเขียนแบบนี้โทษที every day มันไม่ติดกัน sorry okay she goes shopping every day she goes jogging every day ก็คือไปบ่อยแค่ไหนคะทุกวันครับไปทุกวันครับไปทุกวันไม่ได้ไปครั้งไม่ได้ไปสัปดาห์ละ1ครั้งไม่ได้ไปสัปดาห์ละ2ครั้งแต่ไปทุกวันใช่มั้ยคะก็คือเป็นการบอกว่าประธานแสดงกิริยานั้นๆบ่อยแค่ไหนนะคะแล้วการถามล่ะประธานทำกิริยานั้นๆบ่อยแค่ไหนถามว่าไง Open ครับโอเค class class yes yes could you please turn your camera on now I have only the small animalstudent I can see the big animal student Jojo you have the Siberian Husky right and Yam could you please turn your camera on by Boon as well okay class I have Indian students now do you have a book okay if you have a book open your book to page 76Open your book page 76. Okay, and turn your camera on. I would like to see the way you are now. Okay. Teacher บอกว่าอะไร? Open your book to page 76. เปิดหนังสือไปได้76. Okay, what can you see on page 26? What can you see? What can you see? แปลว่าอะไรคุณเห็นอะไรเวลาเราตอบไงเราตอบว่า I can see okay what can you see I can see หาซีอะไรบ้าง I can see ride a bike จักรยานไง ride a bike okay อะไรอีกWhat else? Pardon? Pardon? แปลว่าอะไรนะคะ Swimming. Swimming. What else? Clean the house. What else? Brush the teeth. What else? Read the newspaper. What else? Watch TV. Is there anything else?ครบยังครบแล้วเนาะโอเคอ่ะทีนี้ look at the green stripe ก็คือแถบ green คือสีอะไรเขียวโอเค and repeat after me look at this table hello look at this table ask and answer about Lucy and Lisa with how often okay I would like you to turn your camera on please show me how you read and how you answer the question please okay เขาบอกให้ look at the table เขาให้ทำอะไรดูที่ตารางอยู่ที่ตารางไม่ใช่โต๊ะนะ table คำนี้แปลว่าตารางนะคะ table มี2ความหมายแปลว่าโต๊ะก็ได้แปลว่าตารางก็ได้ ask and answer ขอให้เราทำอะไร ask and answer ตอนนี้เหลือนักเรียนอยู่3ล้าน ask and answer ขอให้เราทำอะไรคะถามและตอบครับถามและตอบ about Lucy and Lisa เกี่ยวกับใคร Lucy และ Lisa ถูกต้องอยู่ไหนอะ Lucy กับ Lisa ก็อยู่ในตารางนี่แหละเด็กผู้หญิง2คน withHow often? ขอให้เราใช้คำถามว่าอะไร Often. How often? How often? Okay. ทีนี้นักเรียนดูภาพแรกภาพแรกนักเรียนจะพูดว่ายังไงนักเรียนลงมาดูเลขหนึ่งข้างล่างเขาพูดว่าอะไร Go bike riding. Okay. Everybody repeat after me. Go bike riding. Go bike riding. แปลว่าอะไรแปลว่าอะไรคะปั่นจักรยานปั่นจักรยานโอเคลูซี่ทำบ่อยแค่ไหนสัปดาห์ละ3ครั้งสัปดาห์ละ3ครั้ง
ลิซ่าล่ะสัปดาห์ละ4ครั้งสัปดาห์ละ4ครั้งต่อไปภาพที่2ภาพที่2เขาทำอะไร read newspaper โอเค repeat after me read newspaperReading newspaper. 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 Uh-huh. เขาทำอะไรฮะอ่านหนังสือพิมพ์ลิซ่าทำบ่อยแค่ไหนสัปดาห์ละ7ครั้งครับในใจลิซ่าทำสัปดาห์ละ7ครั้งเหรอสัปดาห์ละ5ครั้งแล้วลูซี่ล่ะสัปดาห์ละ7ครั้งโอเคต่อไปข้อ3ข้อ3ในภาพเด็กทำอะไรเด็กแปรงฟันใช่ไหมโอเคเรียกว่า brush teeth หรือ brush the teeth ก็ได้ลิซ่ากับลูซี่ใครชอบความสะอาดมากกว่ากันลิซ่าเพราะว่าลิซ่าทำอะไรแปรงฟันสามครั้งต่อวันครับสามครั้งต่อวันเลยเช้ากลางวันเย็นส่วนลิซ่าก็อาจจะไอ้ส่วนลูซี่ก็อาจจะยุ่งๆหน่อยก็เลยแปรงแค่สองสองครั้งต่อวันโอเคต่อไปข้อ4ทำอะไรคะในภาพ wash teeth โอเคใครที่มีความบันเทิงสู่ร่างกายเยอะกันลิซ่าเท่าไหร่สัปดาห์ละ77ครั้งต่อสัปดาห์ใช่ไหมก็เท่ากับดูทุกวันเลยใช่ไหมเพราะสัปดาห์หนึ่งมี7วันส่วนลูซี่ล่ะสัปดาห์ละ6ครั้งมีวันหนึ่งอาจจะไปช่วยพ่อแม่ทำงานไม่ได้ดูทีวีก็ได้ใช่ไหมต่อไปข้อ5ทำอะไรคะทำความสะอาดห้องทำความสะอาดห้องนะคะโอเค repeat after me clean up the room clean up the room ใครขยันกว่ากันคะลิซ่าขยันกว่าเพราะทำตั้งสัปดาห์ละ4ครั้งสัปดาห์ละ4ครั้งเนี่ยส่วนลูซี่ทำแค่สัปดาห์ละ2ครั้ง2ครั้งเองที่เหลือก็ไปดูทีวีไปเล่นนะคะต่อไปอันสุดท้ายภาพสุดท้าย Go swimming ใครที่ขยันกว่ากันขยันออกกำลังกายสุขภาพดีกว่ากันลูซี่ทำบ่อยแค่ไหนคะสัปดาห์ละ3ครั้งส่วนลิซ่าเป็นไงคะเดือนละครั้งใช่ไหมคะเดือนละครั้งโอเคทีนี้ Could you please look at the questions and the answer from the boys โอเค What is the boys in orange say What is the boy in orange say ทีเชื่อถามว่าอะไรไปหมดแล้วนักเรียนเป็นสุนัขเป็นแมวไปหมดแล้วWhat is the boys in orange say? ที่จะถามว่าอะไรถามว่าเด็กผู้ชายคนที่ใส่เสื้อสี orange สีส้มนักเรียนเห็นเป็นสีอะไรเนี่ยสีส้มพูดว่าอย่างไรโอเค Could you please read the question? One, two, go. How often does Lucy go bike riding?Okay, repeat after me. How often does Lucy go bike riding? How often does Lucy go bike riding? Uh-huh. What does it mean? มันแปลว่าอะไร Lucy? ไปปั่นจักรยานไปปั่นจักรยานบ่อยแค่ไหน Lucy เป็นผู้หญิงผู้ชายผู้หญิงเรียก Lucy ว่า She Okay.Read the answer together. One, two, go. She goes by riding. เขาไปบ่อยแค่ไหนคะ3ในนี้มันเป็นเลข3ใช่ไหม3ครั้งขึ้นไปให้นักเรียนเอาตัวเลขมาใช้เลยก็คือ3 times a week. Repeat after me. 3 times a week. 3 times a week. Okay, great. ทีนี้I would like you to turn your camera on, Yam and Pilavit, please. Okay, now I have 3 million students. I would like you to choose the question and ask your friend, starting from Jojo. Okay, pick one of your friend, asking the question. One, two, go.
พีรวิทย์อ่า How often does Lucy read newspaper? How often does Lucy read newspaper? พีรวิทย์ answer the question please.ลูซี่เป็นผู้หญิงก็เรียกลูซี่ว่าอะไรเหมือนเดิมชีชีชีอะไรโจโจ้ถามว่า read newspaper ฉะนั้นเราก็เอา read newspaper นั่นแหละมาเป็นกริยาชีอะไรชีชีอะไรพิลวิทชีลิทnews paper บ่อยแค่ไหนลูซี่ใช่ไหมเมื่อกี้โจโจ้ถามลูซี่ใช่ไหมเราก็ดูตารางลูซี่อ่านบ่อยแค่ไหนนุ่นสัปดาห์ละ7วันอ่านหมดทุกวันเลยแต่ว่า she reads news paper seven a week times ก่อน seven times seven times a week a week okay repeat after me she reads newspaper seven times a week she reads newspaper seven times a weeka week okay พีรวิทย์ could you please ask yam yam turn your microphone on please ask yam พีรวิทย์ how often no พีรวิทย์ ask yam yam has to listen to พีรวิทย์ first okay พีรวิทย์ ask yam howOften that Lisa go to อะไร sweeping ไม่มี to เอาตามเขาเลย go เอาใหม่ค่ะ Pinwit ask the question again howOften. Often. That Lisa go swimming. Okay. How often does Lisa go swimming? Okay, Yam. Answer the question, please. She goes swimming one time. Once. Many time. Once.Once อะไรคะ Month Okay Repeat after me She goes swimming once a month She goes swimming once a month Okay อันนี้ก็คือลักษณะการถามและการตอบนะคะถ้าเราจะถามว่าประธานทำสิ่งนั้นบ่อยแค่ไหนเราจะต้องใช้คำถามว่าHow often? ถูก How often? นะคะ How often? ถ้าประธานทำสิ่งนั้น1สัปดาห์ไม่ใช่1สัปดาห์1ครั้งต่อสัปดาห์เราต้องพูดเป็นภาษาอังกฤษว่า Once อะไรคะ Once A week Once a week ถ้าประธานทำสิ่งนั้น2ครั้งต่อสัปดาห์เราต้องพูดว่า Twice a week Twice a week ถ้า3ครั้งต่อสัปดาห์ Three timesมันจะมี3ใช่ไหมที่มันต้องใช้ตัวเลขใช่ไหม three times a week เปลี่ยน1ครั้งต่อเดือน once a month 2ครั้งต่อเดือน twice a month 3ครั้งต่อเดือน three times อย่าลืมคำว่า times เพราะ time แปลว่าครั้ง three times a month
3 times a month 1ครั้งต่อปีมองดูรูปโจโจ้นี่น่ากลัวมากตาแดงกล่ำเลย1ครั้งต่อปีปีภาษาอังกฤษพูดว่าไง year year อ่ะ1ครั้งต่อปี one เท่าไหร่ once a year year 2ครั้งต่อปี once a year และ3ครั้งต่อปี3 times a year โอเคทีนี้เราย้อนกลับไปนึกถึงคำว่าทุกวันภาษาอังกฤษพูดว่า always day every day every day ถ้าเป็นทุกสัปดาห์ภาษาอังกฤษจะพูดว่าไง all เราเอาคำว่า every ไปไว้หน้า every week every week ถ้าเป็นทุกเดือน every month every month ถ้าเป็นทุกปี every year นักเรียนสามารถที่จะเอาคำพวกนี้ไปใช้อธิบายการกระทำที่นักเรียนทำได้สมมุตินักเรียนบอกว่าฉันไปเชียงใหม่ทุกปีนักเรียนจะพูดว่าไงฉันไปเชียงใหม่ทุกปีฉันไปเชียงใหม่ทุกปี I go to เชียงใหม่เชียงใหม่ every year I go to เชียงใหม่ every year I go to เชียงใหม่ every year นักเรียนบอกว่านักเรียนไปอุดรเดือนละ2ครั้งสมมตินักเรียนจะพูดว่าไง I go to Udon Thani เอาให้มันจบชื่อจังหวัดเอาให้มันจบ I go to Udon Thani ไปบ่อยแค่ไหน2ครั้งต่อเดือน Twice I go to Udon Thani twice a month วันนี้เราเรียนเรื่องคำถามว่าบ่อยแค่ไหนเราพูดว่าไงนะ How often ตำแหน่งของ how often ต้องอยู่ตรงไหนคะอยู่ตรงหน้าประโยคหน้าประโยคหน้าสุดเลย how often มีความหมายว่าอย่างไรคะบ่อยแค่ไหนบ่อยแค่ไหนนะคะนักเรียนใช้ how often เป็นคำถามในการถามประธานถามเพื่อนถามถึงบุคคลที่3ใครก็ได้นะคะว่าทำสิ่งนั้นบ่อยแค่ไหนได้และสามารถตอบได้นะคะเพราะว่าสังเกตจากวันนี้นักเรียนสามารถที่จะตอบโต้ได้ในคำถามนะคะทีนี้เพื่อความเข้าใจที่ดียิ่งขึ้นทีเชอร์จะให้นักเรียนไปทบทวน I would like you to do the homework เรียนต้องทำอะไรคะ to do the homework ต้องทำอะไรคะทำการบ้านทำการบ้าน on page 76หน้าไหนคะ76 I would like you to pick ก็คือเลือกนะคะ3 pictures 3รูปคะ3รูปใช่ไหมคะ write the question ให้ทำอะไรคะให้ทำอะไร write the question คำถามครับเขียนคำถาม and write the answer ทำอะไรคะแล้วก็คำตอบครับถูกต้องwrite Q for the question and write A for the answer ให้ทำอะไรคะเขียน Q คือคำถามครับและแล้วก็ A คือคำตอบครับนักเรียนก็เลือกมานักเรียนจะเอารูปไหนนะคะเขียนให้สวยงามตามที่เคยสอนมาตัวพิมพ์ใหญ่เขียนแบบไหนคะพิมพ์ใหญ่เขียนแบบไหนคะพิมพ์ใหญ่เต็มบรรทัดใช่ไหมแล้วตัวพิมพ์เล็กล่ะคะครึ่งบรรทัดและตัวหนังสือตัวอักษรที่อยู่หน้าประโยคจะต้องเขียนขึ้นต้นด้วยตัวพิมพ์อะไรคะใหญ่และท้ายประโยคคำถามต้องมีเครื่องหมายอะไรคะ question mark และท้ายประโยคบอกเล่าต้องมีคำถามเครื่องหมายอะไรคะ stop ถูกต้องนักเรียนรู้หมดแล้วนี่คือหลักการเขียนการเรียนการใช้ภาษาอังกฤษที่ถูกต้องนะคะเราก็ค่อยๆเรียนไปนะคะถ้าเราฝึกเราก็จะชินเราก็จะใช้ได้ถูกนะคะเมื่อเราโตขึ้นเราก็จะใช้ได้ตามหลักสากลที่เขาทำมาเลยนะคะเราจะได้ไม่ต้องไปเก๊ะๆกลางๆอยู่เอ๊ะฉันจะเขียนยังไงเนี่ยประโยคนี้นะคะโอเค todayWe have done a lot, but before going to say goodbye, I would like to ask you, do you have any questions, Jojo? No, I don't. You raise your hand.
ยกมือกดผิดใช่ไหมพีรวิทย์ Hello ครับ Do you have any questions? No, I don't. Yeah, do you have any questions? No, I don't. Okay, if all of you don't have any questions, it's time to say goodbye. Enjoy the weekend. And see you on Monday. Monday. Okay, see you on Monday. Goodbye. ไม่รู้ Bye. ชื่อว่าไงคะไม่แน่ใจว่าจะได้เจอกันไหมเพราะว่าตอนที่ตารางไม่ได้ดูเลยอ้าวทำไมไม่ได้ดูไปดูนะเดี๋ยวทีเชอร์จะทำคลิปส่งให้โอเค goodbye ครับ